কিতা কইতে, হিসাব মিলাইরে নি? জি ভাই সাহেব, মিলাইরাম। আচ্ছা। আচ্ছা ভাই সাহেব, একটা জিও আছে, ও, কিতা? ওয়েটার যেনে 2 দিনর লাগি আনছো, কামিলা আছিল না? ও তারে 140 টেকা দিছি, ট্রান্সফার করছি তার। বুঝছো? তো এগুন দিলাইছি তার অ্যাকাউন্টো, আজকে তো তার শেষ। বুঝছেন নি কথা? কামিল, জিও কিতা? কামিল তো ফোন করছিলেন নি আপনি? ওকে, পয়সা করি বাড়ি দিতাম না। কি ফোন করছিস আমি? এই যে আয় না, তো সময় দিলে। কিতা কইতাম? কিতা বা, অত ফোন করে কিতা লাগে? কিতা হইছে? অত ফোন উড়াউড়ি, আইলাম এখান থেকে, ওর বাসে আইয়া বইতাম না ঘরর মাঝে, খালি ফোন আর ফোন। কিতা হইছে? তুই গেলে একদিনের কথা কইয়া আমার লাগে ভাই সাহেব, আসমান ভাঙ্গা পড়ি গেছে, কিতা বুঝি না রে বা। একদিনের কথা কইয়া গিয়া 2-3 দিন ধরি তুই নাই। ওই বাড়ি গেলে একদিনে হয়নি। পয়সা 150 মান দিয়া দিস, এখন কিতা করতে? হিসাব দে, কত রইছে? তার কাছ থেকে হিসাব লো। 100 মান দিয়া হিসাব কিতা লইতে বা? এনে। 100 মানে কোনটা হয়নি আজকাল? কিতা মাতস তুই? আমি তো আমার হউর বাড়ি যাই 50 পাউন্ড দেওয়া হয়। তুই কিতা মাতস? তোমার লাখান রে বা হিসাব কিপটা আমি না রে বা। 100 মানে 50 মানে কিপটা টান মারি আইন না কেন? তোমার তুই একদিনের তুমি যাইবার সময় নিবা কি কিতা? পাউন্ড আনতে নিবা কি চকলেট এটা? দেশা খান থেকে তুই নিলেও হয় না নি। পয়সা কিতা গাছো ধরে নি? আর তুই এই একদিনের কথা কইয়া গেল, তে 3 দিন ধরি দে, এইখান আরো গুদে আনছিল, এইগুরে কত বেতন দিছ? 140 টেকা দেও দেবো। তুই আমার টাইম দে। ট্রান্সফার করে দিছি তার অ্যাকাউন্টো। 140 টেকা। জি। আর এখানে আরো 100 পাউন্ড কামিল কিতা লেখা? ভাই, খাইছো নি বাসন? তোমার কোন সময় কইছিল বিজনেস অ্যাকাউন্টে ট্রান্সফার করো না? খবর দরকার আছে তো, এখন তো বাস খাই দিমু, দেখি পাইছে কি তা কোন। খানা খানি না, এখানে 100 পাউন্ড কামিল লেখা কেন? আমি দিছিলাম তারে ট্রান্সফার করি 100 পাউন্ড পয়সা ওই দিন। কিতার লাগি? যাইবার আগে। 100 পাউন্ড ওয়াইন, 100 pound wine, ওর বাড়ি। আপনি 100 পাউন্ড দিছেন তারে, আমারে কইছে ইয়া, আমি বিজনেস অ্যাকাউন্ট থেকে 100 পাউন্ড তার অ্যাকাউন্টে দিছিলাম। বালা কথা, 100 পাউন্ড দিছো। এমনি 3 দিন কাম কইরা গেছে 140, আর এমনি দিচ্ছ 140, তাহলে 240। ও মাসের তার বেতন থেকে কাটিয়া রাখো 240, ও খাতার মধ্যে লিখে রাখবা, লাঠি লিখে রাখো, মনে করো। এটা কিতা? তামশা আরম্ভ। এটা কিতা? এটা যন্ত্রণা হরুই যাবো, স্যার, এটা মনে লাগে। বড় ভাই, বড় ভাই, কিতা কইতাম রে ভাই আমি তো, হ্যাঁ? বাইরে 100 টেকা দিতে হইলে কুতাকুতি করে। তুই গেছো তো ওর বাড়ি, তোর নিতে নাই লাগবো না। ওই রে মেজো ভাই, কইছেন, ওই যে বড় ভাই খালি কিপটামি করেন, তা পয়সা লইয়া যেতেন কিতা? আমারও ভুল হয়ে গেছে রে ভাই, বিজনেস অ্যাকাউন্ট, ও দেখ, কিলা কিলা দেখিলিস, চৌকো একটা রে ভাই। দেখাই না তুমি অ্যাকাউন্ট, তুমিও দেখাই দাও এই অ্যাকাউন্ট ভাই। চৌকো একটা রে ভাই, কোনটা যায় না, সবটা দেখিলাই। তুমি শুনো, তাই এক পেনি হিসাব করো। ঠিক আছে রে ভাই, আমারও ভুল হইছে রে ভাই, আমারও ভুল হইছে। আচ্ছা, জিও কর, ও আটাও। ইলা কিপটারা ভাই, আমি আচ্ছা, ও আটাইয়া আমরা বন্ধ করিয়া যাই কি জানি, নাইলে আরো যাই ভাই। অথবা কিতা করি। আটাইলা, আটাইলা, আটাইলা। ওই, যাই কি জানি, নাইলে।